মেঘ আইছে, এমন এক মেঘ আইলো, আর আমারও অভাবে দেখা দিল। খাইরা বেচারারে গিয়া। ওই তো দেখি আমজাদ মিয়া। আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম। উবাও আছে তুরা খাম, তফুর আলী। জি, আর তোমার পকেট খালি। বেশি বুঝিস না, ফাকনার ফাকনা। এক কাম কর, সামনে দি দুই খাইক মার, আমজাদ মিয়ার লগে দরকার আমার। কটাই ভাই, সমস্যা নাই। কইলাও কিতা খবর? হে আমার মানুষ নিজর। খাইছো নি এবলা গোসা? কিতা কইতে কইলাও খুলাসা। ও বা আমজাদ মিয়া, ঘুম থাকি উঠিয়াউ খবর পাইলাম, আমার ফুড়ি আর দামান লইয়া। কেন তো খুশির খবর বা কটাই ভাই, আমরা একবার যাইমু নে মিষ্টি আর দই খাওয়াত। হ্যাঁ, কটাই ভাইর দামান খাবাউরা নায় বে, খাওরা। কটাই ভাই, কিতা উপকার করতাম পারি কও চাইন? বরাবর তো উপকার করো রে বা ভাই, বুঝরায় তো আত খালি, রুজি রোজগার নাই। কেন তো আমি ফয়লাউ বুঝতাম পারছি, কইতায় পারো কামালতি হাসিল করছি। তুই নি? এই, অউ যে ফিরাকি জাহির করি, একটা কথার উত্তর দে চাই আমার। আচ্ছা, ক চাই, কত বছর বয়সো কুত্তা মালিক অয়? এ মানে, আপনার জানা নাই নি? জাগা বুঝা বাড়াবাড়ি। এ রে হুনো, কুত্তা যেদিন ঠেং তুলিয়া মুতবো, অউ দিন টের পাইবে মালিক অয় কুনদিন। ই বয়স অইতো তোর এখনো অইছে না। ইগুর কথা বাদ দেও। ওবা, কটাই ভাই, টেকা কত লাগবো? হ্যাঁ? ওবা, আমার ই গুলাম আইলে তো যাইতো করি কয় না। এক কাম করো, টেকা দিলাও 10,000। অত টেকা লগে নাই। বাড়িত যাইগি, গিয়া সুমনর মারে কইও। আমজাদ ভাই, ভাবি একলা বাড়িত, কটাইরে ফাটানি ঠিক অইবো না। তফুর আলী, তফুর আলী, তফুর আলী, তুই কিতা আমারে মনে হয় লুচ্চা ভাবিলিলে নায় নি? আমি আমজাদ মিয়ার বউরে নিজর ছোট বইনর লাখান দেখি। অয়, আর তুই কুনানো কিতা মাতা লাগে, ইখানউ জানোস না, বেয়াদব কুনানো। এরে হুনো, অউ গুলামরে লগ থাকি হরাও, নাইলে কুনদিন কুন জাগার মাঝে নায় নি, বেশাবো ফালাই দিবো। আমি লগে রাখি না বা, যাচিয়া আয়, অনে কিতা করবায়? আচ্ছা, তুমি যাওগি বাড়িত, টেকা আনিলিও। কিতা রে, পাইছস নি খবর? তোর বেটা গিন ফিরতে ফিরতাম। এই, এই, তুই কই যা? ভাই। যাচিয়া নু বেহাল লাখান আই অই আমি। দূর হ বাগাল, ইটা ঢং করি, ইটা বুঝোস না, আয়। অত দিনের সাধনা, আস্তা করি থাকতাম পারবো না। কউক্কা ভাই আপনারা। ও ভাই, ঠিক আছে। আমল যায় না মইলে, খাইছলত যায় না দইল। কিতা বা? ও বাবাজি, আমার আব্বা আস্তা গাঁও মলা আবার শুরু করি দিছো না নি? হুরুবেলা তো মাইর খাইছো, তো তোর তা ছিল না। ছি, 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 ছি। বাবা, মন্তাজ আলী কইরো না তালি বালি। আনা দেখে রে বাবা সাক্ষী দিও না। বহুদিনের অভ্যাস, ছাড়তাম কিলা? অউ ছালির লাখান খালি মলরাম। হাছানি, ই মলতে মলতে নু আতর খাল নিবেগি বাদে মুখ দি না খাই আতর ভিতরে দিয়া রাই দিবে খাল যাওয়া ইয়া গিলা। এক কাম কর, গাইল কি আইন হনো মল, হনো মল গুলাম বাচ্চা কুবারি হুরু বাইয়ে মারে, এর বাদে তোর তাতি রই না। খোফাতো তোর খোফাতো দুঙ্গা বলকে করা টেটের হুয়া। তুই তোর খালি রে বাবা, তুমি আমি বুঝলাম না। কই রে? কিতা অইছে? কিতা অইছে? ই দৌড় দিলে? খসরতে খসরত মুরিদানে সুন্নত। অকলর যে নিয়ত বাবারও নিয়ত মনে করছি নিয়ত বাবার ভাই বান্ধিছি। তুমি রে বা বেশি বুঝো সবসময়। বাবা রে, হাক হুনিয়া বাবার জান আর জানো রইছে না, বাবার হার্টে আর্থিং করে। অতার লাগি মনে করছি নিয়ত মনে কর বাবার ভাই বান্ধিলাইছো। কই যাইতায় বৌমারে লইয়া? ওর বাড়ি বা। কয়দিন ধরি অউ বউগু পাগল অইগেছে। বাপর বাড়ি যাইতো, অউ লইয়া যাইরাম। দুঃখ কওয়ার জাগা নাই রে, দুঃখ কওয়ার জাগা নাই। হুরু ভাইয়ের হউর বাড়ি আছে, বড় ভাইয়ের হউর বাড়ি নাই। ও ভাইসাব, পস্তাইয়া আর ফায়দা নাই গো, পস্তাইয়া আর ফায়দা নাই। গেঞ্জার স্লিভ টানতে টানতে তুমার বডিত কুন্তা নাই। ওবা, শরম অয় নায় তুমার ইতা কইতে, হে? 42টা কইন্যা তুমার লাগি দেখছি। কুনুগিয়ে যুদি তুমারে পছন্দ করিয়া থাকতা। গুলাম বাচ্চা, নুগা বেনারসি বন্ধ করো, খোফাতো তোর বাচ্চা, না বেটা। এদিন কালো নি 11 দিন গিয়া থাকি আইলো বউ, আইজ আবার কিতার লাগি? এ যার বলা যাইতো তে উদাই রইছে, আমি কিতা করতাম? 3 দিন ধরি খানি দুনি বন্ধ করিয়া বই রইছে। কইতাম চাইরাম, তুই গিয়া বৌমারে দিয়া আইস, নাহলে তুইও যে লগে থাকি যাস, মাইনষে নিতা বাদ করে বা। ওই তো ডাকে রে বা, গাত মুখ দেখানি যায় না। বুঝছো, ওটা দুঃখে বিয়া শাদি করলাম না। বুঝছো, পুরানা অভ্যাস তো, ছাড়তাম পারি না, আমারে টানে, তার টানে আমি যাওয়া লাগে। তুমার আর বিয়া করার দরকার নাই বড় ভাই। গাঁও থাকি শুরু করিয়া ইউনিয়ন পর্যন্ত সব ফুড়ি তুমি আতো মলিলে। ইয়া, লাঙ্গুরর ফুড়ি কিতা মলিলাম নি? তুমি কথা বেশি মাতো বাজান। হুনো, তুমারে এখান কথা কই। আমি কুনু হালার বাড়ি দিরাম না, আমি আমার আপন হউর বাড়ি দিরাম। ক্লিয়ার? এ কইবে? কসরত, কসরত। কিতা বুঝলাম না, বেগি গুলি। হকলর আর সামনে। আইরা। বাবা রে। আইরা। এই। আব্বা, আমি যাইরাম গি আমার বাপর বাড়ি। যাও গো মাই, জলদি জলদি আইও। ইয়া, ও বেটি মাই, বাপর বাড়ি যাইতায় মুখ কালা করি কেনে? দেখি যাই আব্বা। এক কাম হোক, গান ধরিলা। বিদায় দেন, বিদায় দেন, আব্বা গো। রহিম রূপানোর পাট লাগাই দে। ই যে কাহিনী করে। কসরতে কসরত, মুরিদানে সুন্নত, সকলর জনিয়ত, বাবার নিয়ত। ও তো মাত মাতে বে। ইয়াল্লা, ইয়াল্লা, বাবার লগে বিয়াদবি করিস না। জন্মসূত্রে তোর পিতা বে, ইন্দন পর্যন্ত গাওয়া। কইতাম চাইরাম বৌমা তো বেজার করিনি। ফুড়ি কান্দিয়া শেষ অই যার। পানি খাওয়াইয়া আত করাইয়া লইয়া আইছি আমি। জানো, আরাম নাই গো মাই জননী, বহুত দিনের পুরানা অভ্যাস, ছাড়তাম পারি না গো। অইছে রে বা, তুমার টয়োটা, BMW, ট্রাক্টরটা একটু বন্ধ করো। হুনো বাজান, 90 দশকর বেটিন দেখতায় না নি, হ্যাঁ? বাপর বাড়ি যাইতা খুশি করি করি, আর বাপর বাড়ি থাকি যখন জামাই বাড়ি আইতা, কান্দি কান্দি আইতা। আর তাইন অইলা পুরা উল্টা। অইছে রে বা, কসরতে কসরত, মুরিদানে সুন্নত, হকলর যে নিয়ত, বাবারও নিয়ত। যাইতায় যখন নিয়ত করছো, দুইবার লাগার আগে যাওগি, লেট করিও না। আব্বা, আম্মা, আপনারা ঔষধ খেয়াল করি খাইন জানো। আর ভাইসাব, আপনে বাড়ি থাকি বারইন না জানো। না গো বইন, না, উনি আর বারাই না ভাই, বারছেন, বুঝছো নি? আগে যাইতাম, বাক্কা দিনের পুরানা অভ্যাস গো বইন, ছাড়তাম পারি না চাই। ওতা ছাড়ো, বালা অও, আর নাইলে সামনের দিন বালা যাইতো নায়। লেচু খাইয়া খাটা। যাই গি রে বাবা, যা। ও ভাইজি, হ্যাঁ? বাবারে বিড়ি 20 টেকা দিয়া যাচ্ছি। লেওড়া আমি ছাড়লাই না। ইয়াল্লা, বাপ রে, তা কইতে পারে। ইঞ্জিন পর্যন্ত গাওয়াবে, আমি তোর বাপ। 20 টেকা নেই? 80 টেকা ফেরত দাও। ও গুলাম, 80 টেকা আমার কাছে থাকলে কি আর তোমার কাছে টাকা খুঁজি? দূর গুলাম ভাই। কোরআন থেকে দিলাম ভাই। গাঞ্জা খাইল যাই, নাই নি? সব সময় গাঞ্জা খাই না, আপেল আঙ্গুরও খাই ভাই। খাও যে আপেল আঙ্গুর, লেচু খাইয়া খাটা। আচ্ছা, দিন গাছর জোরো কামড়ায়, আপেল আঙ্গুর খাই। ওকে, দেও ওরে। যা, বাবা, মা, সকাল সকালই। আম্মা যাইরাম। যা। আটো। আসেনি কো? আম্মা যাইরাম। হুনি যা, হুনি যা। ওই রে বা, ছোট ভাই, ঠিক কথা কইছো। মতই মিয়া লেচু খাইয়া খাটা, তাইনের কপাল অইলো ফাটা। আগে আছলাম গাঞ্জুরি, এখন বইতল। মরার পরে অইমু মতই মিয়া লাওয়ারিশ, পাইতা নায় কুনু দিশ, বুঝছো? বুঝছো বা, করমু জীবনটা ফিনিশ। এই বেটা, বড় ভাই কিতার লাগি অইছে? ওগুরি আটকাইতে পারলে না, দুই দিন পরে পরে যায়গি বউ লইয়া হউর বাড়ি। হুনো, বাবার মাত হুনো। ও বা, তুমি বাবা জিন্দা থাকতে আমি কিলা আটকাইমু? মাইর খাওয়াইতা নি আমারে, উল্টা মাইর খাওয়াইতা। তুমি পারো না নি ইগুরে আটকাইতায়? ওই, ওই, আমি আটকাইতাম জানোস না নি, আমার হার্ট হার্টিং করে। একদিন এক কুদাম দিছলাম, বাদে উল্টা যেমনে কুদাম দিছে, বাদে লঙ্কিনি তুলিয়া তুই দিলে। তে তো আর বেটাগিরি দেখাইতায় না। যাও মা, যাও, ঘরো যাও, ঘরো যাও। বাবা রে বাবা, দিন দিন লাগের বাট্টিও। আমার আর ই বয়স রইছে নি, 60-র উপরে 60 বছর। আগর এক দিন আছিল মন্তাজ আলী লাঠি আতো থাকলে এক গার পাওয়ার থাকতো। অখন আর ই দিন নাই, কসরতে কসরত, মুরিদানে সুন্নত, হকলর যে নিয়ত আমারও নিয়ত। একজনে ডরায় না তোমার লাঠিতে হকলে আতো। এই আতো মলরা ফুয়া, কারে কিতা কস? ও বাবাজি, দাদির যে গপ করছিলা, মিলিটারি দেখিয়া বুলে আস্তা দিন ঠেঙ্গির ভিতরে হামাইয়া লুকাইয়া আছলায়। অত মাত মাতিস না গুলাম বাচ্চা। বাড়িত থাকি চাইর কুনবায় বাড়িয়া যাইস না, বাদে তুইও বেইজ্জতি অইবে, বাবারেও বেইজ্জতি বানাইবে, বুঝছস? আমার আর ইজ্জত আছে নি? অইছে, কসরতে কসরত, মুরিদানে সুন্নত, হকলর যে নিয়ত, বাবারও নিয়ত। যাও, নিয়ত বান্ধো, আমি আমার নিয়ত বান্ধি। বহুদিনের পিরিত রে গাঞ্জা, সামান্য সময়ে ছাড়া তো যায় না। তোমারে ছাড়তাম পারতাম না, তুমি গাছো লইয়া যাইবা, বুঝছো? লেচু খাইয়া খাটা, মতই মিয়ার কপাল ফাটা, দিনের দিন জীবনটার বাটা, পড়ছে কপালর টাটা। আটা, গাঞ্জা আটা। বেদানার মা, ও বেদানার মা, বেদানার মা। ইয়াল্লা, আইছইন বা, কটাই ভাই। ও। এরে, বাজারো গেলা, তে আমারে কইয়া গেলা না কেনে? আমি তো ব্যাগ এগু টানিয়া আনলাম। এরে, হালা ফুরুত আলী। হালা নায় বা, আমি সম্পর্কে তোমার সম্বন্ধী। ও, এক কথাউ, বড় হালা আর হুরু হালা। তুই এবার গেছত না? কই যাইতাম? হুনলাম ভাগনিয়ে দামান লই যাইরা। ও কইতা দেখা খান করিয়া যাই। কিওর দেখা করতে? তুই তো রইছস বালা বুরা খাইবার লাগি। জানরে তো দামান আইরা, বালা বুরা আমরা বাজার করমু, বুঝছস নি? ও বালা বুরা খাইয়া যাইতে করি তো রইছস। এরে কটাই ভাই, আগে বন্ধু আছলাম, এই সময় তুই তুকারি করি মাতিছ। এখন আমি লইয়া তোমার সম্বন্ধী, থুড়া ইজ্জত দি মাতো। হালা গুলাম কুনানোর। আইজ 9 দিন ধরি বেহায়া লাখান অইয়া পড়ি রইছস। কিতা গো, কিতা অইছে? চিল্লাইরা কেনে? না, চিল্লাইরাম না, অইলো বাজার করছো নি? ও। কি কিতা চিল্লাচিল্লি লাগাইলে বাজার কইরা? না, কুন্তা না, কুন্তা না, কুন্তা না। হালা গুলাম। কিতা? কিতা? গুলামে কুন গাঙ্গর মাঝে হায়ার খাল ফালাই আইছে? যদি জানতাম, তে আনি আর বার লাগাইলাম অনে। কটাই ভাই, আমারে কুন্তা কইরায়? হ্যাঁ? তোমারে? না রে ভাই, তোমারে না। তোমারে কইয়া কটাই মিয়া আরবার ঠেকতা নি? আমি নিজে নিজর উপরে সবক দিরাম, বুঝছো নি? কিতা লাগি যে ই বুড়া কালো দ্বিতীয় এঙ্গা করাত গেলাম। ভুল কইলায় কটাই ভাই। বাত্তি রে, এই তো মরি গেলাম আমি। যেরা বিন খাইছলা আর কি। আমি আর আমার বইন যদি না থাকতাম। বালা অইছো, বাত্তি রাইত মরি গেলে বুঝছো নি? আতে আতে বেহেস্তো গেলাম কেনে? ই দুজখর গাড়াত আইয়া পড়ি গেছি। কুন দুজখর কথা কইরায় বা কটাই ভাই? তুমি দুজখ বা হাল্লা, দুজখর দারোয়ান বুঝছো নি? মালিক ফিরিস্তা। নাউজুবিল্লাহ, তুমারে বড় খারাপ পাইলাম বা। ও বা হাল্লা, তুমার কিতা রাগ গুছা নাই? রাগ করি আমার কম্বলো দুইটা লাত মারিয়া বুঝছো নি, ই বাড়িখান ছাড়তে পারস না। জানি তো বা, তুমি আমারে একবার গাইল দিলে দুইবার মায়া করো, এর লাগি তুমি হ্যাঁ লাম পড়ি রইছি। ঠিক আছে, ঠিক আছে। ও বা, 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 দেখলাই, দেখলাই। ও কটাইজি, কিতা করতায়? আর কিতা করবায় বা হাল্লা? তুমি কুনু মন্ত্র জানি, অজম করিলা, তাকি দেখ কদি। বেহায়া আর বেহায়া। মারলেও হতো না। একটা অবস্থা, ও আস্তাই। ও যাই, দেখ ভাই। শ্বাস কি? ওই যে, ফাট তো লইছি আতে। খালি চাইবে আমার মুখে। মারবে লগুন বুঝছস তুই? দেখো তাই, দেখ। দেখো তাই, কিলা? ও আত্মাই কিলা? এই বাস। এই, তুমরা গাঁও থেকে মানুষ বসবাস করতে। মানুষ বাস করতা না কেনে? আর আপনে ইতা কিতা মাতইন? বাস করতা না কেনে? আপনে ইতা কিতা মাতইন? আমি যেখান মাতিয়ার বুঝিয়া মাতিয়ার। অউ যে মেইন রোড থাকি আটতে আটতে অতখান জাগা আইলাম। রাস্তার অবস্থা কিতা, হে? অউ গাঁওত যুদি কেউ বেমার পড়ে, তে মেডিকেল নিতে তো নু তার main switch off অইযিবো। বৃষ্টির দিনো তো একটু ফেক অইবো, আর হুকনার দিনো আমরার উঠানো গাড়ি যায়। এই ইংলিশ মারাইস না, ইংলিশ মারাইস না, বৃষ্টি মারাইস না, কও মেঘ, মেঘ। মেম্বার চেয়ারম্যান অকলরও ঠিক মতো কিবা পেট ভরের না। আরে বেজানা, তোরে বাক্কা দিনে দেখলাম। এ ভাইসাব, অনো ব্রেক মারো। লাগে নু আমার বউ লইয়া পড়ি যিবায়। তুমি কে? ছি, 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 ছি। ইতা কিতা মাতইন আপনে? খোলাখুলি ভাই, বালা আছইন নি? শান্ত ভাই, আপনে বালা আছইন নি? বালা আছি। তোর জামাইর কিতা মেজাজ খারাপ নি? আমার মেজাজ 100% ঠিক আছে ভাইসাব। অইলে আপনারারে সঠিক চিনলাম না। কিতা গো? তোর XYZ ওটাতে কইন তা নি? আসলে ভাইসাব, আপনে আমরারে ভুল বুঝরা। আমরা তিনোজনও ছোট থাকতর খেলার সাথী। তোর কমরো দিতে মনে চার আমার নয়টা লাত্তি। এই হালা, আমার বউরে আঞ্জা কই ধরতে চাইছলে কেনে, হে? কিতা গো? ও কারবারি, হে? বিয়ার আগেও কিতা অলা আঞ্জা আঞ্জি করতায় নি, হে? ছি, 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 ছি। ইতা কি জাত ব্যবহার করা? আটুকা বাড়িত যাই। খাড়াতে। আচ্ছা, টাকলা ভাইসাব, মাথা টাকলা ভাইসাব, আপনার নাম কিতা জানি কইছলা? খোলাফুরি। ও, খোলাফুরি অউক আর দোলাফুরি অউক। আর ই মালটার নাম কিতা? শান্ত ভাই আমার নাম। শান্ত। তুমারে দেখতে একটু শান্তউ লাগে। অইলে ই হালাতে একবারে বিজাংড়া। আসলে ভাইসাবে আমারে ভুল বুঝরা। আমি 7 বছরে বিদেশ থাকি আইছি। বেদানারে দেখিয়া নিজরে কন্ট্রোল করতাম পারছি না। ও, বুঝছি, বুঝছি, বুঝছি। সরি খোলাফুরি ভাই, আমি আসলে অত সময় জিনিসটা বুঝছি না। তুমি তাইন যেহেতু আমার বেদানার বন্ধু, তার মানে তো আমার হালা। জি অয় দুলাভাই, এক লগর অইলে অলাউ সম্পর্ক অয়। দুলাভাই অত সময় লাইনো আইছো। জি, ইনো না, অন্য ধরে, ও ভাই, একবার হালা কুটুম। হ্যাঁ, আমি তুমার বন্ধুরে বিয়া করিয়া মোটামুটি হালা বাবু পুরা লাইনো আছি, হ্যাঁ? পুরা লাইনো আছি। এক কাম করো, তুমিও বিয়া এখান করো, আর অগুরে এখান করাও। তো পরার বউ দেখলে আর লুভ যাইতো নায়, সামলাইতে পারবায়, বুঝছো নি? আইউক্কা তে, দেরি অই যার, পরে আম্মা আব্বায় চিন্তা করবা। এরে অয়, অয়, তে আর যাইগি হালা, হ্যাঁ? দুলাভাইয়ে তুমার লগে ঢং করছি, হ্যাঁ? তুমি গুসা করিও না। আর দেখি, হে, মাল তো একবার আউট অই গেছে। এক কাম করো, কলকাতা হারবার লাগাও। আর আইও, আমার হউর বাড়ি আইও, মানে তুমার বন্ধুর বাড়ি। বইয়া দো, হালা দুলাভাইয়ে গফর বুনে, অউ মালটারও লগে আনিও। তুইও আইস, তুই আইস, দে ব্যাগ দে, ব্যাগ দে, হ্যাঁ? চলো, আটো না, গফর তৈয়ার। আও। যাইগি রে, যাইগি, যাইগি রে। আইও, গফ করমু নে, আইও। এ বেটা শান্ত, ই হালা তো বহুত বড় ব্যাপার। থাবাইয়া আমার গালো জ্বলাও তুলতে। বেটা ভাঙ্গিলাইছে, কটাই চাচারে পাইলেউ বিচারটা দিতে অইবো। ঠিক আছে, পাইলেউ কটাই চাচারে, জানোটা বিচার দিমু। দেওয়া লাগবো। কাটা পড়বো চুরর ঘরর চুর। যুদি ই টেকা দি মাছ কিনস তে কাটা লাগিয়া মরবে, আর চাউল কিনলে ভাতো বিল খাইয়া মরবে। ও মুরব্বি, কারে গাইল্লাও? আর কইও না রে ভাই, 500 টেকা লইয়া বাজারো গেছলাম। কুন চুরা বাইচ্চায় পকেটো কিতা লাগাইয়া দিলাইছে, গন্ধ করে। বাদে কিতা অইলো? বাদে আরক চুরা বাইচ্চা ইটা কইলো, চাচা, অউ প্যাকেটো গু লাগাইল মনো কয়। অউ আমারে লইয়া গেছে মসজিদর ঘাটো বাজারর, গিয়া দেওয়াত লাগিয়া দেখা যায় আমার বাউর জেব থাকি আমার 500টা টেকা নাই। বুঝছি, অউ চুরা বাইচ্চায় কাম লইছে, বুঝছইন নি? আচ্ছা, আর নাই নি টেকা লগে? না রে ভাই, হারামু আর একটা টেকা নাই, ওই দেখো, অউ দাঁত কিলাল একটা, আর কুন্তাউ নাই। অউ ফুয়ার গেছ থাকি মাইর করিয়া লইতাম 500টা টেকা। বাজারো গেছলাম, গুলামে নু নিছে চুরি করি, আল্লায় তার বালা করে না জানু। যুদি মাছ কিনে কাটা লাগিয়া মরে জানু, আর যুদি চাউল কিনে নানি ভাতর লগে বিন খাইয়া মরে জানু, আর ঠান্ডা মান্ডা কিনলে তো বড় বেমার অইয়া মরবো। না রে বা মুরব্বি, ইলা অভিশাপ দিও না মানষরে। নিছে গি, নিছে গি। যাই হোক, হুনো, আমার গেছে 1000 মনে হয় আছে। ইয়াল্লা, কাম নাই রে ভাই, তুমি দিতায় কেনে? কাম নাই। চিনিও না, জানিও না রে ভাই। না, না কইয়া নি পকেটো হারাই দিলে তে। না কই না নিলে রাগ করবায়। অইলে তুমারে চিনিও না, জানি না, তুমার বাড়ি কই রে বা? ও বেয়াই মন্তাজ আলী, কই যাইতায় ভাই? ও, গেছলাম বাজারো। কিতা বা লন্ডনি, তুমি কুনদিন আইলায় বাড়ি? অউ 2 দিন অইছে আইছি ভাইসাব। আপনে কিলা, বালা আছইন নি? অয়, আছি বালা। কিতা বা মন্তাজ ভাই, আনা মাতিয়া দেখি যাও গি, ও ভাই, ও ভাই, আও। না, ও, কইলাম আমি বাজারো যাইতাম। গফুর আলী, তুমি তাকে চিনো নি? ওবা, আমার লাগাকার। কটাই ভাইর বেয়াই মন্তাজ আলী। তে তো আমারও বেয়াই। আমি আরো চিন্তা করি পাইরাম না, তানরে কিতা ডাকতাম। মুসলমানর লয়ে বা বিয়াই, অউ ভাই, অউ বিয়াই। তে আর আমি অখন যাই, কিতা কও বা আমজাদ ভাই? আইবায় না বা, বাক্কা কয়দিনে দেখলাম। বিয়াইর বাড়ি যাও নি তে? কিও? আমি যাওয়ার সময় আছে নি? ইতা ফুয়ায় নিছে গি সবতা। হে 12 মাসর মাঝে প্রায় 9 মাস থাকে হউর বাড়ি। আর গরিব হউরর গলা কাটে। বিচারা কত ধার দেনা করিয়া চলইন। ইখান তো ফুয়ায় বুঝে না রে ও ভাই। বৌমারে দিছত, দিছত, বৌমার লগে থাকা লাগে নি? করে করে আরকজন তুই আইয়স না কেনে? না, ইতা বুঝাতো নায়, আমার ইজ্জত মারে। অইছে রে বা, ইতা বাদ দেও। কইলায় নু বাজার করতায়, আও বাজারো যাই। ওই তুমিও যাইতায় নি, তে আর আও যাই। লন্ডনি বিয়াইর লগে চা খাই আই। যাই কি আমরা? আল্লাহ। আমজাদ ভাই, আপনার লগে একবার লন্ডন আমারে নেইন যান। গাঁওর হকল মানুষ যাইরা গি। দেখিয়া আইমুনে লন্ডন ইখান গাঁও না টাউন। অয়, অয়, ইখান তুমার হউর বাড়ি তো। যেবলা মনো অয় এবলা গেলায় আর আইলায়। আও, আর বেশি মাতার দরকার নাই। উফ, উফ, কি একটা অবস্থা। দেখছাই, তোর বাপর কুনু গুরুত্ব আছে নি? অউ যে জানোইন দামান আইবো, নয়া দামান, আগুয়াই আনতা পারতা তো, হ্যাঁ? আপনে রাগ করইন কিতার লাগি? আব্বা মা কিতা জানইন নি যে আমরা কুনু আইমু? ইয়া আল্লাহ, তাও না, যে আইছো নি বা? যে আইছি। ডাক দিলাম। কটাই ভাই, ও কটাই ভাই। দেখি, ও দামান আইছইন, দামান বেটা আইছইন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা গো ভাই, ভালা নি? জি আব্বা, ভালা। কিতা বাবাজি, ভালা আছো নি? খুব ভালা আছি। আম্মা ভালা না? আইছস নি গো মাই? ওই আম্মা। বও, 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 বও। বও, বও। বাবাজি। কিতা বেটি? দামান বেটার দেখি মন খারাপ। কিতা বাবাজি, ভালা আছো নি? তেমন কুন্তা নায় আব্বা। তুমি তাইন ভালা আছো নি? মামা ভালা আছইন নি আপনে? ওই গো, ওই তেরা ভালা, ওটা মামা ও। মুখখান বন্ধ করিব। ও কথা বাবা থারাই। এখান জিনিস বুঝলাম না। আগুয়াই আনা তো গেলাম। এখন কিন্তু আমরা বই থাকতাম, হ্যাঁ? অইছে দামান বেটা, গরমর মাঝে আইছো, ভিতরে রুমো রেস্ট করবায়। আয় গো বেদানা, তুই আয়, আমি লইরাম, আয়। আইও বাবা। আচ্ছা রে বাবুর আব্বা, এখান কথার উত্তর আমারে দেও চাই। আচ্ছা। তুমারে কুন গুলামে বুদ্ধি দিছিল হিব্বার বিয়া করার? আমার হরির আত্মার কিন্তু তুমার উপরে এমনেও খুব বেজার। যে গুলামে বুদ্ধি দিছে, ই গুলামে আইজ পর্যন্ত আমারে জ্বালাইয়া খার, বুঝছো নি? ইলা অবজেকশন করা আমার ঠিক কথা বা কটাই ভাই। আমি কিন্তু হি সময় তুমারে জুরে ধরিয়া কবুল করছিলাম না। তুমি হাতে কবুল করছিলে। ওহো, ও মালটা আপনে নি মামা ওর? I am sorry, আমি বুঝছি না ঘটনা যে আপনে ঘটাইছো। ওই, তবে আব্বা, একটা জিনিস আপনে বিরাট রং করছইন, বিরাট অন্যায় করছইন কইতা পারইন। আমি আপনার একমাত্র দামান। অউ যে তান কথায় বিয়াখান আপনে কইলা, কবুলটা কইলা, অন্তত আমারে দাওয়াতটা দিতা আছলা। আমি কইছলাম রে পুত, অইলে? ওই, এখন আও দুষ আমার উপরে দিলা। এর লাগি মানষে কইছইন, বুঝছো নি? কেউ ভালাই করতায় নায়। ও মামা, তার মানে অইলা হকল নাটর গুরু আপনে, হ্যাঁ? আচ্ছা, আপনে অনো লাউটার লাখান, ছেছরার লাখান না থাকিয়া, আপনেও তো পারতা। তানরে যেলা করাইয়া দিছইন, নিজে এখান বিয়া করিয়া, একটা সংসার করিয়া, আলাদা কুনানো থাকতা। বুঝাইয়া পারছি না রে পুত। এগু গেছে গি বুলে ফেরিআলার লগে ভাগিয়া, আরোগু যদি যায়গি কুনুগুর লগে ভাগিয়া। আমি বুঝলাম না বা কটাই ভাই, তুমরা হউর দামান্দে কিতা লাগাইছো? লাগের তো। হালার দুলাভাইর লাখান লাগাইতে। আমরা ডন মাই ফ্যামিলির ফুয়া, অলাউ মনো করি। ইয়ে করে নেন আব্বা, তানে বিদায় দিয়া ভিতরে আইন, মাত আছে। ঢিলা করার যা। আমারে বিদায় দিয়া দিতা মানে? বুঝলাম না তো। বুঝলায় না? এবলা বুঝো। তোরে কেউ সহ্য করতে পারে না, এমনকি আমার দামান্দেও না। ই কিতা কও বা, হাছাউ নি? হ্যাঁ, অউ কথা তো আমি তুমারে বুঝাইতাম পারলাম না। গুলাম খান। বুঝলাম না। আইজ আমার কেউ নাই করি আমার লগে যেলা ইচ্ছা অলা ব্যবহার করা। না, না, ই বাড়িত আমি আর থাকতাম না। না, না, ই বাড়িত আমি যাইতাম। যাই হোক, কুনু মতে অনো কুত্তার লাখান পড়িয়া জীবন কাটাইলে। তারা জাগা তাহলে গেলাম জন্যে, না করি তা করা করিলাম। ধৈর্য শক্তি ধরি আল্লাহ রাখাইতে পারে তাড়াতাড়ি। হায় রে, সিগারেটর ধুমা যেলা, মতর জীবন অলা। জীবন মানে তো যন্ত্রণা, বেঁচে থাকতে বোধহয় শেষ হবে না। পাঠাইলেন যে নিয়তি, কেন মতর এই দুর্গতি? আল্লাহ, আল্লাহ, কিতা বে, ধুমা কিবা, হবা, এসে যা দেখো, কিতা রে? ও, উদর ফাটা। আবার শুরু করি দিছত নি, কাঁচা পাতা জ্বালাইয়া হাওয়া গরম করি, হে? ওবা, তুমি যেতা বুঝরায় ইতা নায়। পুরানা অভ্যাস তো, ছাড়তে একটু সময় লাগবে। আরে, পুরানা অভ্যাস রে, গঞ্জুরি, গঞ্জুরি কুবারি। আর 1 মিনিটও সময় নাই, গুলাম বাচ্চা আঙ্গার নল শুরু। তাই কলিমা পড়িলা, আইজ তোরে মন্তাজ আলীয়ে দুনিয়া থাকি তুলি লইতা। বেয়াদব আর বেয়াদব, বেয়াদব। গুলাম ভাই, দেখো, দেখো, গাঞ্জার গন্ধ করের নি? ও গুলাম বাচ্চা রে, গাঞ্জার গন্ধ না অইলে তুরা মিসকার লাগের, মিস করি কম পুরাইয়া খাইছে না নি? বাবা রে, তুমার যদি বিশ্বাস অয় না, টান দুইটা মাইরা দেখো, আসল না নকল। গুলাম বাচ্চা, তোরে দি বিশ্বাস নাই, বাজে। ও, দেখো, দেখি, আমি দেখি। ঠান্ডা দেখো। আমি দেখি, দেখি। দেখো, দেখো। গিলো হজম করো। সিগারেটর তুকা, গাঞ্জা না, বুঝছো নি? খাও। বা, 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 বাপ বেটা মিলিয়া এখন গাঞ্জা খাওয়া আরম্ভ করিছো না কিতা? হুর যা, আনা দেখি খানা সাক্ষী দিস না। আমি কিওর গাঞ্জা খাইতাম? এই গুলামরে দি বিশ্বাস নাই, এ বুলে গাঞ্জা ছাড়া কারো টেস্ট করি দেখলাম। হাছা গুল মারিয়া গাঞ্জা নি। ও, দে। ওগো, মা জননী, আল্লাহ। বেটার বিশ্বাস নাই গো মাই। তাই না দেখছইন তো, হ্যাঁ? বাক্কা দিনের পুরানা অভ্যাস গো, ছাড়তে একটু সময় লাগবো। এই। আচ্ছা, বিয়াদব। ও তাইলে কিতা বাপ বেটায় সিগারেট খাইতায় নি? ইতা খাওয়া হালাল না কিতা? না, না, হালাল না। অইলে গাঞ্জা থাকি ইটার পাওয়ার একটু কম আছে। ও তার লাগি টেস্ট করছি। ছি, তুমি বাপ না আর কুনটা? পুয়ার গেছ থাকি সিগারেট আনিয়া খাও। মা জননী, আঙ্গুল দিও না। আমার বাবা জান এখন ডিপ্রেশনো আছে। দূর গুলাম বাচ্চা, কিওর কন্ডিশন, এ গুলাম বাচ্চা? তুই অখন গাঞ্জা বাদ দিয়া সিগারেট খাওয়া শিখিলাইছস নি? আমি বুলে কন্ডিশনো আছি। আরে বাবা, আমি তো খাইছিলাম। তুমি গেলাগি না কেনে, না দেখিয়া, হ্যাঁ? তুমি খাড়া থাকলা কেনে, আমার আতন খুজিয়া নিলা কেনে, সব দোষ তুমার। খাও, খাও, বাপ বেটায় বাড়ি আন্দাই করিলাও খাইয়া। ইয়া, ভাই, যে নাচ মারলো যে, গাইলা বেটি, এক নাচ মারে, বাবা, হুনবে, হুনো, গুলাম বাচ্চা, আর বাপরে কত শরম দিতা, এখন তুমার মায় মুখো গন্ধ পাইলে বিছনা শুইতে দিত না, এমন কুনা লাগিয়া উঠি রে। শান্তি করো, যাও। দূর বেটি শান্ত, দূর বেটি শান্ত, এ, খাইবে? যাও, যাও, যাও। ও বাবা, গাইলিও না, গাইলিও না। বুঝিলিছি, বুঝিলিছি। তুমিও পুরানা ভাবি। বাবা জান, ছাড়লায় কিলা বা? তোর মার উড়া খাইয়া, ডেইলি একবার উঠতো বান্দিয়ে, কুদিনা পাতা আরো কিতা পাতা পাতাই খাইয়া, এর বাদে পান খাইয়া গঞ্জা হইতাম মুখ। বাবাজি চিন্তা করিও না, আমি কষ্ট করি পুদিনা পাতা আইনা দিমু না, চাবাইয়া যাইবা না, কুনু সমস্যা নাই। তোরে চাবাইতা, আর মানুষ পাইছি না, ঘিন্না করে চাইতে মুখর বায়, নলসুরতর বাচ্চা লাগের আমার থাকি বুড়ো অই গেছে। বাবা রে। দুনিয়ার জনমর গঞ্জা টানতে টানতে। বাবা, গেছে শুক্রবার নাই নি? করছিলাম গোসল। ও সামনে যে আরো শুক্রবার, এক সপ্তাহ গোসল। না, ও কিয়ামত বাদে আর একবারে করিলি ভাই গোসল, বুঝছেন নি? এরপরে সেন্ট দিবে কটা, দিনে শুনলো। দূর, দূর, দূর বেদিশার বাচ্চা, তার লাগি একটু। আগে করতো গাঞ্জার গন্ধ, অখন করে ফাটার গন্ধ শরীলর মাঝে, উঙ্গা বেসুরতর বেসুরত, কুনানোগা নল বের, অবৈধ বে, তুই ওরি যা আমার হাতে। এক মাস তো গালাগালি করো কিলা রে? হ্যাঁ? এক মাস কত গালাগালি তুই সারা করো। সাথে নাই নি, কিতা তুকাইছি? তুকাইরাম না, পরে এলাকা দূষিত করলি রে বাবা। কিতা অখান তুকাইছি নি? খাইছিলি তো আমি কয়টা, চিনি বাড়িয়া কয়টা। দেখ, স্যার। হট, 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 যা, যা। ফাটার ঘরর ফাটা, ঘর থাকি বারইয়া যা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। Tata, tata. এ, মারিলিমু গুলাম বাচ্চা। গুলাম বাচ্চা কুনা দূষিত করিয়া লাগছে। অউ জাগা খানো গাঞ্জা টানে। ইয়াল্লা, ইয়াল্লা, গিরিলে উড়িলে গন্ধ করে রে। বাদে কইবা আমি খাইছি বাইরে উড়ি। তাও আর মাঝে লাড়া দেস না, মুরহনু ধরি লাইছে, ধাক্কা খাউরি ইজ্জত রান্দা কি গিয়ে তোরে হিকাইছে। তাও আর মাঝে লাড়া দেস না, মুরহনু ধরি লাইছে। আপনে ইতা কিতা হালত লাগাইছইন? হি রুমো আব্বা আম্মা ঘুমো, তারার অসুবিধা অইতো। হ্যাঁ। তো কিতা অইছে? গান এগু গাইরাম। আমি তো ইনো কুনু বেটা বেটিরে গাইলাম না। রাগ করতা। এরে, বাদ দেউক্কা। তারা আপনার মুরব্বি। আর রাইত 12টা বাজে। আব্বা আম্মা ঘুমাইতা না নি? আমি একটা জিনিস বুঝলাম না গো বেদানা। আমি কিতা তানতানরে কুলো লইয়া ও লো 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 রে, ও লো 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 রে কইয়া কিতা ঘুম পাতাইতাম নি, হে? আর তুই দেখি বাপর বাড়ি আইয়া পুরা বদলি গেছস। ও হুনো, বদলিতাম কিতার লাগি? কিতা করলাম আমি? তুই কুন্তা করছত না, তোর দিনে করার, তোর দিনে করার। হুন, বাপর বাড়ি আইয়া তোর বুলি ফুটি গেছে। একটা কথা মনো রাখিস, টাইগার সব বনৌ টাইগার। আচ্ছা, আপনে টাইগারও বালা, আমি কুন্তা মাতরাম না, আপনে ঘুমাই যাউক্কা। কে ঘুমাইতো? কথা কুনবায় কাড়াইবার চেষ্টা করস? এই, তুই তোর বাপর লগে মাতিছলে নি? কিতা মাততাম? কিতা মাততাম মানে? এই, আমি কিতা ইনো শখ মিটাইবার লাগি আইছি নি? আমি ইনো কামে আইছি। আমি তো আপনারে আগেও কইলাম, আব্বার গেছে কুনু টেকা পয়সা নাই, এরপরেও আপনে আমারে জোর করি লইয়া আইছইন। এই বান্দি, হুনিয়া রাখ, আক্কেল আলীর জীবনো না অ্যাকসেপ্ট নাই। তুই অখন যাইবে তোর বাপর গেছে, গিয়া কইবে টেকা 2 লাখ দিতা, আমি জিক্সার মোটরসাইকেল কিনতাম। বুঝছত কিতা কইছি? আমার পক্ষে সম্ভব নায়। আমার আব্বার ভিটা যদি বেচিলাইন, বাদে থাকবা কই? রাস্তাত থাকবা, গাছতলাত গিয়া ঘুমাইবা। ফুড়ি হেঙ্গাইতা পারছইন, আর দামান্দর সাধ আহ্লাদ মিটাইতা পারতা নায়। ছি, ইজাত হউর হরির, ছি। আমরা গরিব জানিয়াউ তো আপনে আমারে বিয়া করছইন। অত গরিব তো জানতাম না রে তুমরা। তোর বাপ অইলো থার্ড ক্লাস গরিব। হক রে হালার হালা। আপনার আল্লার দুয়াই লাগে, আস্তে মাতুন। আব্বায় যদি হুনইন, তে কষ্ট পাইবা। বুড়ায় হুনতো করি তো মাতিয়ার। হুনরায় নে বুড়া। এই, এখান কথা হুন। অউ যে তোর বাপে বুড়া বয়সো দ্বিতীয় বিয়াখান করলো, তোর হাতন মারে ঘরো আনলো। অউ বেটায় বিয়াখান না করিয়া যদি অউ টেকাগুন আমারে দিলাইতো, অউ বেটির তলে যে টেকা খরচ করছে, তে তো আমার জিক্সার অইযায়। হউরর টেকায় গাড়ি কিনতা কেনে? আপনে তো বড় লোক, নিজর টেকা দি গাড়ি কিনিলাউক্কা। কে বড় লোক? ইয়ার্কি মারস নি আমার লগে? এই হুন, আমার বাজান মন্তাজ আলীয়ে হারা জীবন স্টেশন ভিক্ষা করছইন। আপনে অউ তাইনর ফুয়া অইয়া জিক্সার কিনতা নি, মাইনষে কিতা কইবো? কিতা গো বান্দি, তুই দেখি আমারে এক লগে বেইজ্জতও কররে, জুতাও মারি দিরে। এক কাম কর, উঠো, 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 উঠ। বউর শরীলো পাও লাগানি কিতা ঠিক নি? হ্যাঁ? পাও লাগানি ঠিক নায় রে সোনা, হ্যাঁ? তে তো আত লাগানি এটা জায়েজ আছে। মারউক্কা, আপনে যদি আমারে মারিয়া খুশি থাকইন, তাইলে আরো মারউক্কা। হাসানি। কি লক্ষ্মী বউ রে আমার। ওই বান্দি, বালা করি কান খুলিয়া হুনিয়া রাখ। 2 দিনর ভিতরে যদি তোর বাপে টেকা 2 লাখ না দেয় নানি, তে জামাই ভাত খাওয়ার আশা তুই আর করিস না। সুজা সুজি হউ রুম পর্যন্ত পৌঁছাইয়া দিস। হাট, আর বিছানায় কর, ঘুমাইতাম। তুই মুড নষ্ট করিয়া গান গাওয়ার গানটাও গাইতে দিল না। ফেনাইবে না আমার গালা বইয়া। খবরদার কইলাম আমার গালা বইয়া ফেনাইবে না। হট, হরিয়া যা। ইয়া আল্লাহ। ইটা কি? ওটা কি ঘুমাই গেছে? ও দেখিয়া গেলাম হোজা, কখন থাকি ঘুমাই গেছইন। কিতা করতে, ডাকতে নি? ঘুমো তো, কিতা করতে? এক কাম, তেরো হুতিল, খাইল বিয়ানে মাতমুনি, দিনর বেলা। কিতা বা ফুরুত আলী সাব, অত রাইত আমার ঘরো কিতা? কি কারণে? বুঝলাম না একটা জিনিস, হ্যাঁ? হোজা নি কটাই ভাই, আমরা তো আসলে আইছলাম এক দরকারে তুমার গেছে। আমরা আরো মনে করি তুমি ঘুমাইছো। ঘুম আইছিল ঘরর টুল্লি বরাবর, কিন্তু তুই গুলামে চকুত লামার আগেউ নানি ব্যারিকেড দিলাইছস। বাবা, আমি কিন্তু সম্পর্কে তুমার সম্বন্ধিক লাগি, ইখান ভুলিও না। অইছে ভাইসাব, তুমি ইতা বাদ দেও, আসল খান মাতো। আমি মাতলেউ তো কইবা আমি তার লাগাই দেই। দুইওটা তো একই কোম্পানির ডেলিভারি। আচ্ছা, কও চাই ফুরুত আলী ভাই, কুনু সমস্যা নাই। বাবা, ফুড়িগু যে বিয়া দিলায়, ফুড়ি সুখে আছে না দুঃখে আছে, কুনু খোঁজ খবর লইছলায় নি? ভাত চাইট্টা শান্তি মতে খাইতা পারের কি না? এই, ও অত রাইত করি হামলা আইছো তুমি ওটা খবর লইয়া, হ্যাঁ? আমার ফুড়ি সুখে আছে। এরে হুনো, কুনু ফালতু মাত নাই। তুমার ফুড়ি একবারেও সুখী নায়। আমরা নিজর কানে যেতা হুনিয়া আইছি নানি, কইলে তো তুমি কুনতাও বিশ্বাস করতায় নায়। বিশ্বাস যখন করতাম নায়, তে অত রাইতে আমারে ডিস্টার্ব দেওয়ার কুনু দরকার আছে নি, কও চাই? কটাই ভাই, মাতখানর গুরুত্ব দিলায় না, একদিন কিন্তু পস্তাইবায়। এরে হুন রে বা ফুরুতালি, নসিবো যেখান আছে নানি, ইখান মানিয়া নেওয়া অইলো ইমানি দায়িত্ব। আর মুমিনে কুনুদিন পস্তায় না, আল্লাহর উপরে ভরসা রাখে। এরে হুনো আমার কথা। আহা, বেশি মাতে যাইও না, অখন রাইত অইছে, ঘুমাইতাম। এই যা রে বা, যা। বেকার গো বইন, বেকার। তোর জামাই জাস্ট একটা গুয়ার। অত বড় কথা। আইছে আমার বালা ঘরো মাইর লাগাইতো। বুঝছো? যা। আমার ভাই নানি মাইর লাগাইবার লাগি আইছইন না। যেখানতর লাগি আইছলা, ইখান বালার লাগি আইছলা, কিন্তু তুমি বুঝছো না। আমি সব হুনছি তুলনা। জানি না আমার ফুড়ির কপালো কিতা আছে। কিতা গো? হ্যাঁ? কিতা অইছে? কিতা চিন্তা করো? না, ঘুমাও, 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 ঘুমাও। কুনু কথাও আমার হুনতায় নায়। আমার কথা কুনটাও হুনতায় নায়। কিতা বা? এখনো দেখি আইন না। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা বেটা গোলাপুরি, কুনদিন আইলে বাড়ি? চাচাজি, 4-5 দিন অইছে আইছি। আপনার শরীরখান বালা নি? ভাইসাবর আর শরীর, সকালে ডায়াবেটিস, বিকালে প্রেশার। অখন কও, ছুটি কতদিন অইতো? কেনে বা, এর ভিতরে টেকা দিলাইতে পারবায় নি? পয়সা? কিওর পয়সা বেটা শান্ত? কলাপুরি বিদেশ যাওয়ার সময় তফুর আলী চাচারে টেকা 5000 দিছইন, আমি 7 বছরে লইতাম পারছি না। কিতা রে, শেষ পর্যন্ত বাটপারের লগ লইলাম নি? ভাইসাব, বাটপার কারে কইলা? টেকা অইলো গিয়া কলাপুরির, তার কেনে পেটো বেদনা? আমি কইছলাম বা, হে লইতো। আচ্ছা, ইতা বাদ দেও, দিবায়নে পরে। কিতা রে শান্ত, অতদিন কেনে আমারে করলে বিভ্রান্ত? অউ দেখ, পাওনাদারে জামিন দিলাইছে। এই, জামিন দিছে, মাফ তো দিছে না। তার টেকাগুন দিস। চাচাজি, আরোখান মাত হুনুক্কা। কটাই মিয়ার দামান বউত বড় এক বেবাট। খালি বেবাট নায়, বিয়াদবও। ওটা, ইতা আমরার গেছে ধরা খাইছে। তোর লগে কিতা করছে তে? খালি তারে নায় বা, আমরা দুইওগুরে পাইয়াও এক চুপ চড়াইলিছে। এ বেকায়দা মন্তাজর ফুয়া, শয়তানর আগিটে। এই, তার বাপরে টানলে কেনে? বিয়াদবি করছে ফুয়ায়, টানো তার বাপরে। ওবা কলাপুরি, শয়তানরে এড়াইয়া চলিও। খালি কটাই চাচার দামান, এর লাগি কিচ্ছু মাতিছি না। অয়, অয়, বেদানাও লগে আছিল। আর নায় তারে এমন উড়া দোয়া দিলাম অনে। পারে না রে বা, গাঁওর দামান তো, ইতা মন থাকি মুছিলাও। অয় চাচাজি, একবার যাইমু বেটার গেছে বিচার লইয়া, আপনারে লগে লইয়া যাইমু। যেদিন যাও, হাইঞ্জা বাদে যাইও, আমারেও পাইবায়নে। আর এক কাম করো, তুমরা অইয়া গফ করো, আমি ভিতর থাকি আই। জি আচ্ছা। জি আচ্ছা, যাউক্কা। ও বেটা ভাতিজা, চাচার দিনকাল বড় খারাপ যার। পারবায় নি চাচারে টেকা 5000 দিতায়? একলগে দিলাইমুনে হকলটি। আরো 7 বছর আটাইতায়, নানি? চাচাজি, মনো করো আমার 5000 টেকা দিলাইছো। আহ, জানখানো বড় আসান পাইলাম রে বাবা। অউ 5000 মনো করো, আবার তুমারে আওলাদ দিলাইলাম। সময় মতো দিলাইও রে বাবা। আর চাচিরে কই আমরা গেছিগি। আইও বাবা। আসসালামু আলাইকুম। হালার হালা, চোরকুমর বাইচ্চা। আমারে তো দেখি বুধাই বানাইয়া গেলোগি। কিতা অইছে? আস্তা আনন্দ। আর মাত কিতা? চল, এই দাবি। উবাতে, অত উড়াতাড়া করায় কিতার লাগি? আব্বা আম্মারে কইয়া যাইতাম না নি? আর কিতা কইতাম গো? আর কইতাম কিতা? কইতাম। চল। এরে হুনো, আমি বুঝতাম পাররাম তুমি রাগারাগি কেনে কররায়। আব্বার গেছে যুদি টেকা পয়সা থাকতো, তে আমি এমনেউ লইয়া দিতাম পারলাম অনে। ডায়লগ কমাইয়া মার। পয়সা কিলা সুর সুর করি আমার বাড়িত যায়, হি রাস্তা আমার জানা আছে। কিতা করবা? বাড়িত নিয়াও তো মারবা, ধরবা, নির্যাতন করবা। কিতা করমু? গরিবর ফুড়ি, নির্যাতন করলেও থাকতে অইবো সংসারো। কিতা বেটি? বেকুব লইয়া তোরা কিতা যাইরায় গি? অয় আব্বা, আমরা যাইরাম গি। ইনো থাকিয়া কিতা অইতো? বাড়িত যাইতায় গি? কিতা গো বেদানা? তুই দামানরে কিচ্ছু কইছস না কিতা? ওই, ওই, আইলা কয়দিন থাকবায় করিয়া। এখন যাইতায় গি কিতা লাগি, কুনু সমস্যা নি? না মামা, যাইগি। আপনার দামান্দর জরুরি কাম। বাদে আইলে থাকমুনে। আচ্ছা রে পুত, তে আর যাও। এরে হুনো। ও 1000 টেকা নোট। ও কিন্তু বাড়া দিবি। আচ্ছা, আব্বা। বাদে, ধরো না। হ্যাঁ? ওগুন রাখি দেবো, এগুন লাগতো নায়। ওগুন দিয়া মাছ আর আনাজ আনিয়া রান্ধিয়া একলগে খাইলে নে। ও বেটি, তে তুমি রাখিলাও কমাই, দেবে। আব্বা, ইগুন আমি আর কিতা করতাম? ইগুন তুমার গেছে রাখিলাও। তুমার কুনু কামো লাগবো নে। মাই গো, নেওগি গো মাই, তুমার বাপে খুশি অইয়া দিছে। অয়, অয়, বাপে খুশি অইয়া দিছে। লই লও। ফকিরর জাত। দামান বেটা, আও, তুমরারে নিয়া আমি আগুয়াইয়া দিয়াই। হরু আম্মা, যাইরাম গি, আব্বার বায় খেয়াল রাখিও। তুমি কুনু চিন্তা করো না বেটি, আমি তো আছি। আব্বা, আম্মা, ঠিক মতো ঔষধ খাইন জানো, আমি যাইরাম গি। আচ্ছা, বেটা লাগতো না, চলো গা। আসসালামু আলাইকুম। আমি বুঝলাম রে ভাই, আমি সবটা বুঝলাম, সবটা বুঝলাম। যাও, আল্লাহ রওয়ানা করলাম তোমার। হইবে? এই, বাড়ি বাড়ি ঠান্ডা। আমি আই, আমি যাই বাড়ি গেছে ঠিক। সাবধানে যাইও। আরে ভাই। কেন গো? হ্যাঁ? ও মতই, ইবা নাই রে। মতই? কিতা? ও মা। ইবা নাই তো। আর ফাইটা হয়ে যাবে, মরু ও বাবা, ও বাড়ি যা, যা। কিতা হইছে রে? এই বাপুয়া কিতা লাগাইলে? কিতা দূর মারিতা, মুরগিটা ধরতাম। যা তো এক মুরগি রে বাবা, আমার চেয়ে বড় পিছলায়, ধরা যায় না। কেউ কিতা পারলায় তো জীবন নিয়া? খালি তো চিল্লায় গাঞ্জার চিলিম টানতায়, আর দুনিয়াটা বরবাদ করতায় তুমি। গুলাম তো গা বেকামা বস্তু, অবৈধ কুবারি। কিতা অবৈধ আমি? বাবা রে, পুরানা দিনের অভ্যাস। বহু পুরানা দিনের অভ্যাস তো, ছাড়তাম পারি না, ছাড়তে কষ্ট হয়, বুঝছো নি? ছাড়ছি তোমার তান মুখে চাইয়া, মানে পুরানা খাইছলত অভ্যাস থাকলে মুরুখ, তাইনর বাপের কামত নাই মতো রে, আত্মনি যাইতাগি। কারবারি করে কারবারি। উঙ্গা মাইজো মুরগি মাত্রা যে গাঞ্জা খাইয়া দুমা চারি চারি মনে কয় মুরুখ তুকাইতো তো গে দুমায় নষ্ট হয়ে যাবি, আর খানো কিছু খাইয়া বইতাম। এটা পারি যা। মুরুখ খুলে যায় গাঞ্জুরি, গাঞ্জুরি কুবারি। হে খাইতে খাইতে দুমা দিয়া মুরুখ নষ্ট করিলছে। আমারে কইলে না কেনে? চাউল চটিয়া দিলে মুরগা ধরা যায়। সম্ভব নায় গো মা জননী। দেখছি আমরা ফুবের বাড়ির মুরগি দুইটার লগে চক্কর দেয়, বাবার খাইছলত পাইলিছে। ও ইনো, ইনো, আমার খাইছলত বুলে, ও হুনবে বান্দি, ও হুন তোর মারে ওই জুয়ারতাম পারলাম না, বাট্টি ডেঙ্গি এক বেটি আনছিলাম। ও রমজান আইলে কুড়ালা জুতা দি আমারে দেখাইছিল, লাগলো আমার হোনা থাকি লাম্বা। বাড়িতে না জুতা খুলে আমার কোমরি মার, তোর মারে ওই আমি চলতাম পারলাম না। আমার খাইছলত বুলে মুরগার মাঝে গুলাম বাচ্চা, আনো কাগরে বেঙ্গাটা আনিস না, না করলাম। ও হল বেজালের মূল্য, ও বান্দি। কিতা রে, আক্কেল আলী? কিতা এলা কিতা করস? কিতা করিয়া? হ্যাঁ? এ, আক্কেল আলী, তুই বেটিরে ধাক্কা মারলে কেনে? আর তোমরা তো জলদি আইলা কেনে? ওর বাড়ি স্বর্গপুরী, দুই দিন পরে জুতার বাড়ি, চেষ্টা করে ছাড়তো। এই, তুই মুখ বন্ধ করে খাড়া। এই, আমি তোর বড়, বড়, সম্মান দিমা, নাইলে মারমু তাবা, দেখা নিতে পারে বাবা। ওই যে মুখ কান ধইও। তুই নি, হ্যাঁ? আমারে মারতে তাবা, হুন, খালি বড় অইলে অয় না, হকল বায় থাকা লাগে। পারবে নি আমার ঠেঙ্গে খান তুলা মারতে? গাঞ্জা খাইয়া আছে নি ভিতরে কুন্তা? হুক্কা? ইতরামি না, নাইলে আমি বাড়িয়ে যাই। তোমরা মাইর করো, আমি যাই। কিতা গো মাই, কিতা অইছে? কিচ্ছু নাই আব্বা, আমি আরো দুই দিন থাকতাম আছলাম। লইয়া আইছইন করি রাগ কররা। এ বেটা, বেটিরে থইয়া আইলে না কেনে? রইয়া আইলা অনে কয়দিন। উঙ্গা বেইমানর ঘরর বেইমান। তুমি নায় গো, তাই। বেইমানি করছে, বেইমানি করছে। আমারে লইয়া গেছিল জিক্সার এখান আনতো। অন তাই টেকা আনতো তাইর বাপর গেছ থাকি। বেইমানি করিছে, আনছে না। টেকা লইয়া দিতা, তার মানে যৌতুক। আর জিক্সার কিতা বেটা খাইবার কুন্তা নি? খাইবার কুন্তা না রে বাবা, চালাইবার। Motor bike, motor bike. কুন্তা নি? না, ভিতর হুয়া তার হয়তো স্যার। হুনো আম্মা, তুমার ফুয়ারে সামলাইলাও। আনাইলে মনো আছে তো হেদিনকুর কথা। এই, তুই বা কুন্তা মাতিস না। এই, তুই মন্তাজ আলী উজ্জ্বল রানোর ফুয়া অইয়া, তুই কটাইর গেছ থাকি যৌতুকর টেকা আইনা হুন্ডা কিনতি? কেনে বা, যৌতুক আনা যাইতো না কেনে? আর মন্তাজ আলী কোন মসজিদর ইমাম সাব? আক্কেল আলী। মাত তুলিও না, বুলি দিও না, আমি বড় অই গেছি। এই বেটা, ও কিতা করলে? এরে, আপনে মাথা ঠান্ডা করউক্কা। এই আব্বার লগে বিয়াদবি কররা কিতার লাগি? এই বান্দি, তুই আমারে জ্ঞান দেওয়াত আইছস নি? ভাইসাব, বাজার করিয়া টেকা 20 টেকা রইছিল, আমি খরচ করি দিছি। আচ্ছা, সমস্যা নাই। আরো লাগবো নি? লাগলে কইস। না, না, অখন আর লাগতো নায়। লাগলে তো আমি কইও নে। তে অখন আমি আই। এ, তুই কই যাইতে? ব, খাইয়া যাইবে। এ, কই গেলায়? ভাত লও চাই। জি না, আমার কাম আছে। অউ গরুর গোয়ালা সাফ করিয়া, গোসল করিয়া, তার বাদে ভাত খাইমু। আর না করলে বাড়িত যুদ্ধ লাগতো পারে। অয় রে তফুর আলী, ই ঘাটো হকল বেটাইনউ আটকাইল। অয়, অয়, অউ ঘাটো হকলেউ আটকাইল। আমজাদ ভাই বাড়িত আছো নি বা? ও, হে, কটাই ভাই নি? অয়, আমি কটাই। আইও, আইও, ভিতরে আইও। বুঝলাম না, তুই ইনো কিতা বে? রাইতো কিতা অনো থাকস নি? তুই ইনো যদি রাইত থাকস তে, বউর কান্দাত কে থাকে? কটাই ভাই, তুমারে তো বা আমি বড় ভাই হিসাবে মানি, আর তুমি কুন লাইনে মাতো? ও আচ্ছা, আচ্ছা, তুমি আমারে বড় ভাই হিসাবে মানো, আমি মনে করো তুমারে বন্ধু হিসাবে প্রশ্ন করছি, তুমি বন্ধু হিসাবে উত্তর দিলাও। দূর উঙ্গা ব্যাপার কুনানোর, থাবড়াইয়া নু সব দাঁত ফালাই দিমু। আমজাদ মিয়া, গাইলর লগে থাবা দেখি খোটা দিলাইলো, আমি তো তার লগে ঢং করলাম। আমিও ঢং করি উত্তর দিলাইছি বা, কইলে নু বন্ধু হিসাবে উত্তর দিলাইতাম। ভাইসাব, ইনো আর বওয়া যাইতো না, আমি যাই আর কি। ওই, জাঙ্গি, আমিও চাই, তুই যাইতে কি? এটা হুনো। কুনু দরকারে নি বা কটাই ভাই? দরকার ছাড়া আমার আওয়ার টাইম আছে নি? আচ্ছা, ভাবি গো। ফুয়া ফুরি লন্ডন থাকি কল দিছইন, গ্রুপ কলে মাতরা। আচ্ছা বা, চা খাইতায় নি? না, চা খাইতাম না। এটা হুনো, ও ফাঁকেদি মাতিলে কি? এরে, আমারে একটা বিপদ থাকি উদ্ধার করো না কেনে রে বা। ও বা, তুমার হক্কল বিপদ তো আমার উপরেদি যায়। আইজ কিতা অইছে? ভাইরে বা, আমি তুমার গেছে কৃতজ্ঞ। তুমি যে উপকার করছো, জীবনে আমি ভুলতাম না। পয়সা যেগুন ঋণ নিছো, ইগুন পরিশোধ করিলাও। ওই, ওই, ও মাতো মাতরাম বা। এক কাম করো না কেনে, আমার বাড়ি অখান নেওগি, আর টেকা 2 লাখ দেও। কটাই ভাই, আমি আর বাড়ি কিনা কিতা করতাম? অলরেডি আমার বাড়ি তিনটা আছে, দুইটা টাউনো, একটা গাঁও। হায় রে হায়, তে চাইরটা করিলাও, দুইটা গাঁও আর দুইটা টাউনো। এরে হুনো, ও আমজাদ, টেকা যদি না থাকে না, তে আমার ফুড়িগুলো শান্তিত নাই গুলাম, বুঝছো? অখন বুঝরাম অত টেকার দরকার লাগলো কেনে। দামান্দে কিতা যৌতুক চাইছইন নাকি? যৌতুক মানে? ও দামান্দে মোটর সাইকেল এখান লইতো, বুঝছো নি? আমার ফুড়িগুর জান খাইলা, অইলে ফুড়িয়ে তো আমারে কুন্তা কয় না। দামান্দে মোটর সাইকেল লইতো, ইখান তুমি জানলায় কিলা? আমার অনো আইলো না নি বা, রাইত ফুড়ির লগে টেকা লইয়া মনে হয় দরবার করছে, আমি হকলতা হুনছি। তুমার ফুড়ি রে বা, অই গেছে গি তাইর মার লাখান। ভাবির অলা খুব ধৈর্য শক্তি আছে। ও আমজাদ, আচ্ছা, কও তে দিবায় নি? আমার নু কাইল দরকার। কটাই ভাই, আগেরউ তুমার গেছে আমি 40,000 টেকা পাই, এখন আবার 2 লাখ। এরে হুনো, চিন্তা করিও না, আমার বাড়ি তুমার নামে লেখিয়া দিলাইমু, যদি কুনুদিন হারি, তে ছুটাইমু নে। আচ্ছা কটাই ভাই, তুমার বাড়ি আমার নামে লেখিয়া দেওয়া লাগতো নায়, খালি দলিলখান আমার গেছে রাখি দিও, আর বিকালে আইয়া পয়সা নিও। ভাইরে বা, তুমি যে ঋণী করছো আমারে, তুমার ঋণ আমি কুনুদিন শোধ করতাম পারতাম না। ঋণ শোধ করা লাগে না বা, খালি পয়সাগুন দিলেই। ওই, তে থুড়া থুড়া দিলাইমু, বুঝছো নি? চিন্তা করিও না, আমি এখন যাই। আচ্ছা, তে যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কুনু মাত মাতবায় না। তুমিতাইন কুনু মাত মাতবায় না আমার মাতো। আমার বউরে আমি ফিটমু। তুমার তানো কিতা আইছে রে? এই বেটা, তোর ফুয়া। বেদিশার ঘরর বেদিশা। আমি গিয়া আনছি কটাই ভাইর গেছ থাকি কত কাজ মিনতি করিয়া। এখন যদি বেটি মরে আর ওই যে বেটিরে মারছে অত রাইতকুর সময়, যদি কটাই ভাইয়ে জানে 12টা বাজাইবো যে আমি জবাব দিতা করা লাগবো তান গেছে। হুনো বাবা মন্তাজ আলী, বেশি মাত মাতিও না। তুমি যেহেতু আনছো, হকল দায় দায়িত্ব তুমার। তে আমি যে অতদিন ধরি চিল্লাইরাম, আমার এখান জিক্সার দরকার, একটা জিক্সার গাড়ি দরকার। অখান দিলা না আরে কিনিয়া, তে তো আমি স্ট্যান্ড অই যাই। ও, বেদিশার ফুয়া রে। অইছে, তুমি আর আরোখান লাগাইয়া দিও না, পারলে অখান সমাধান করি দিও। দূর বন্দি না কাটি নিমুখি করার উঠি মারি আরে দেখছো? দিত। দেখছো? কিতা? হাগাটা গুলো খান কিলা ফালাই। তোমার নিয়ত কিতা? আমার বউরে আমি ফিটতাম। তোমার নিয়ত কিতা? ফিটতাম নি। তুমি ফিটতা? ফিটতাম। যাও। 2 দিন গেছলাম বসিয়া। হ্যাঁ? আশা করি 2 দিন বাবা, ঘর খানো যাগি। কিয় না যাগি? এই যে, এই যে। কিতা বা, কিতা? ওই যে, চুপ। ওইটা বলে আর মুখ করা, মুখ করা, আর উড়ি মারিয়া, আরে, করা, উড়ি মারিয়া, আরে। আরে, গুন্ডামি চালাইবে না। আর হুনো বাজান, তুমারে কইরাম, আমার বউরে আমি মাতলে তুমি কিন্তু চেঙ্গলান ফালাফালি করবায় না। তাই কিতা করছে? হ্যাঁ, কিতা করছে? আমারে আশা দিয়া নিলো, নিয়া 2 দিন তাইর বাপর বাড়ি রাখলো। আজ আমারে চেং দেখাইয়া লইয়া আইলো। হ্যাঁ? তে আমি তাইরে লইয়া সংসার কেনে করতাম? আর তাইরে আমার বাড়িত কেনে রাখতাম? হ্যাঁ? টেকা যদি দিতে পারতো না তাইর বাপে। ওই দেখ গো, ওই দেখ বাট্টিরি না বুড়ি খালি যে ফুয়ার প্রশংসা করে ধুরু ফুয়া বালা, ওই দে বাপর লগে কিলা বিয়াদবর লাখান মাতের বলকে করা টের পায়। কিতা জন্ম দিছলে বে তুই? এখন হকল দোষ দিলাও আমার, এখন তুমি কুনটাত নাই? এক কাম করো, তুমরা বুড়া বুড়ি অনে মাইর লাগাই দেও, জোয়ান ফুয়াইন সামনে রাখিয়া। ও আক্কেল আলী, আর কুনুদিন বেটির শরীলো একটা আত দিবায়, অবস্থা খুব খারাপ অইবো কইলাম। মা বাপ ভাই বিরাদর চাইয়া কিতার লাগি আইছে, কিতার লাগি আইছে? ই সংসারো আইছে, বেটিরে আপন করি নিতো। প্রায় সময় দেখি তুমি মারামারি করো, কাটাকাটি করো, হানাহানি করো। এরে, এরে হেঙ্গানাই বেটা, মাত কন্ট্রোল করি মাতিও। যতখান মানে ওজন আছে, এর বাইরে যাইও না। কিতা? অখন লাগাই দিও তো এটা। আঙ্গুল লামাও। কিতা, কিতা আঙ্গুল লামাইতাম? অখন তান তো গাঞ্জা খাইতে খাইতে জিন্দেগানি শেষ। বিয়া যদি করতা, আর করিয়া ওলা লম্বা মাততা তে ঠিক আছে, বিয়া আমি করছি, আমার বউর লগে আমি কিতা বিয়া করিয়া উক্কা কামাই নিছো, পরার বেটিরে নির্যাতন কররায়, পরার ফুরিরে নির্যাতন কররায়। একটা জিনিস বুঝলাম না, বাজান। বাজান, একটা জিনিস বুঝলাম না। মানষে যে কইন, ফুঙ্গা মন্তাজ আলী। আর আসলে ফুঙ্গা মন্তাজ আলী। হরলে নি আমার চোখের সামনে থাকি? কিতা করতাম? হরলে নি আমার চোখের সামনে থাকি? হরি দিলাম। হরলে নি আমার চোখের হরি দিলাম, এখান কথা হুনি রাখো, এখান কথা হুনি রাখো। তাইরে যেন আমার বাড়িত না দেখি। কান খুলিয়া হুনিয়া রাখ। ও রাইত খাল। এক কাপড়ে আমার বাড়িতেই বাড়ি দিই। আমার বাড়ি খবরদার। ঘরো যা, ঘরো যা গি। কুন্তা মাততাম নায়। ঘরো যা, ভাই, তোরে লাগবো না। আমার ঘরত লইয়া যা আমি। যাগো বইন, যা, একটা সমাধান অইবো না, আল্লাহ করবা নি, যা। সরি বাবা, এরা লো। গাঞ্জা খাইয়া তো থাকো, আরক জগতো দেখরায় নি, হুরু ভাইয়ে ঘরো কিতা করে। তুমি যদি বড় ভাই, ভাইর লাখান থাকতায়, তে আইজকে মাথার উঠিটা নাচতো না। ওই তার লগে পারছো না, এখন আমার লগে বড় গলায় মাতরায় নাই নি? গাঞ্জার দোষ। আমি গাঞ্জা খাইলেও সমাজরে নষ্ট করাম না, মানুষরে নষ্ট করাম না, আমি একলা একলা লুকাইয়া খাই। আর হে কিতা করে? বালা মানুষ অইয়া? তারে তো কুন্তা করতে পারে না, তারে নাকে মুখে চড় দুইটা দেও না কেনে বা? ও হুনো, ও হুনো, আমার বুঝাও রাইজন, আমার এখন উল্টা বুঝাইলে গাঞ্জা বুলে বালা জিনিস, সমাজ নষ্ট করে, আর তুমি আরো বড় নষ্টর মূল। আমার নানি হকল ডিম গুলা, একটাও বালা অইছে না, যদি বালা অইতো তে হকল ডিম বাচ্চা দিল, অইলো কি লাভ নাই। বাবা রে, আর এটা আঙ্গুল মুখে দিয়া আমার, বুঝছো নি? তুমিও কম না রে বাবা। টেকা পয়সা তুললে যাও না, বড় পারলে কি পাগল, পাগল থাকে মানুষ। ছোট ভাই দেখি মায়া করো। এ রে আক্কেল আলী, অতিরিক্ত করিস। কার লগে চিল্লা? হুন তো ফুরালি, আমি আগামী সোমবারে তোর ভাবিরে লইয়া যাইমুগি লন্ডন। ফুয়ার বয়স নাতি অইছে। আমারে কুনু রকম ইখানতাত নেওয়া যায় না নি? এ মাখাল, তোরে নিলে আমার বাড়িঘর দেখতো বেটায়। আচ্ছা, আচ্ছা, আমিও দেখমু নে। এ, গোলাপুরি। ও ভাই, ও ভাই, ও ভাই। কিতা বা? এই, দৌড়িয়া কই যাস? অয়, অত পেরেশান অইয়া কই যাস? কুনু বিপদ নি বে? না, আমার কুনু বিপদ নাই। কেনে, গাঁওর কুন্তা আপনারা হুনছইন না নি? না, কুন্তা তো হুনলাম না। কিতা অইছে? কটাই চাচার ফুরি বেদানা নু মারা গেছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কিলা মরল রে কলাপুরি? আমি খবর পাইছি আত্মহত্যা করছে। অউ যাইরাম, আগে গিয়া দেখি আই। না রে বাবা, আমার মনে অয় আক্কেল আলী মারি ফালাই দিছে। এই, আন্তাজি ধারণা করা ঠিক নায় রে তফুর আলী। আর সাক্ষী প্রমাণ ছাড়া কুন্তা মাতিস না। চাচাজি, দেখাত যাইতা নি? যাইনতে আউক্কা, আমিও যাইতাম। অয়, দেখা লাগবো ঘটনা কিতা। ভাইসাব, ইটা তো অইলো গিয়া murder case, police call দিতাম নি? ই পেটো ব্যথা তোর কেনে তে? আগে জাগাত যাই, গিয়া দেখি কিতা অইছে। আও যাই। মাই গো, কত কষ্ট করিয়া গো মাই, তুমারে কুলে পিঠে মানুষ করলাম, কত সকাল যাইতায় করিনি গো মাই, আমরারে একলা ফালাইয়া গেলায় গি গো মাই। আমি বিয়া করবো নি গেছি কটাই ভাই, আমার বৌমা কেনে আত্মহত্যা করতো? কুনু সমস্যা থাকলে তো আমারে কইতে পারতো, আমারে কইতে পারতো। এদিন আমার বাড়ি থাকি আইবার সময় আমার ফুড়ি আমার আঞ্জা করি ধরিয়া যে কান্দন কান্দছে রে ভাই, ইলা জীবনে আমার ফুড়িয়ে কান্দছে না। মাই গো, আমি কুনু জানলাম নি, আমারে আখেরি বিদায় দিয়া আইতায় তুমি। কটাই ভাই, আমার ভাগ্নির মৃত্যুর লাগি একমাত্র আক্কেল আলী দায়ী। খবরদার বাবা, আন্দাজে আমারে ফাঁসাইবা না। বাবা আক্কেল আলী, বিয়ার দিন তুমার আতো তুলিয়া দিয়া কইছলাম, আমার মা মরা ফুড়ি গুতারে তুমি দেখিয়া রাখতায়, অউ নি আমার ফুড়িরে তুমি দেখিয়া রাখছো। এখন আপনার মাত কথার লাগি আমরা মার্ডার করিলিছি, নায় নি? আমরার ফ্যামিলিরে আপনারা বিপদো ফালাই দিরা, আমরারে ফাঁসাইতা চাইরা নি আপনারা? অইছে, তুমার মুখ বন্ধ করো। আইছো নি বাবা? কাইল বাড়ি বন্ধক দিয়া তুমার গেছ থাকি 2 লাখ টেকা আনছিলাম। কামো লাগছে না রে ভাই, আমার ফুড়ি তো তান মতে গেছে গি। ইটা তো মানিয়া নেওয়া যার না কটাই ভাই, তুমার একমাত্র ফুড়ি। কে কইছে ইগু আমার ফুড়ি? বেদালা আমার ফুড়ি নায় রে তৌর আলী, আমার মা আছে। যত সময় আমি বাড়িত আইছি না, আমার মা আইছে দরজা খুলিয়া বই রইছে। আমার মার চাইতে আমি যত সময় আইছি না, দাঁড়িত বই রইতো রে তৌর আলী। ও ভাই, কিলা গেলায় গো? আমারে আরো একটা দিনর সময় দিতায় পারলায় না নি গো ভাই? মুখ ফুটিয়া ফুড়িগুয়ে কুনু সময় কুন্তা কইতো না আপনার ভাই। তাই তো জানতো, তাইর বাপর পয়সার কুনু জোর নাই। এর লাগি আমরা ফুড়ি হারাইতাম আছলাম নি? এরে গো, আমতা দিন আমারে ফাঁসাইবায় না। তাই কেনে ফাঁস লাগি মরছে, তাইরে জিকাও। জানোয়ারের জানোয়ার, তুই মারছস। তোর অত্যাচারের কারণে তিলে তিলে তাই মরছে। মানে তুই মাইরা সবরে ফাঁসাইলে, নায় নি? মতই, তুই ইতা কিতা মাতস? না বা কটাই ভাই, আমি তো কুন্তা জানি না। আমি জানি রে মতই আলী, তোর ফুয়া আমার ফুড়িরে মারছে। ও বেটা, তুমারে তো আমার ফুয়া লাখান দেখতাম। তুমি কিলা, কিলা আমার বুকটা খালি করলায়? কিলা খালি করলায়? কিলা খালি করলায়? কিলা খালি করলায়? ও কটাই ভাই, ই কিতা করলায় তুমি? তুমি তো আমি মার্ডার করছি, মার্ডার করছি আমি, মার্ডার করছি। মানুষ মার্ডার করছি মনে করে না, আমি একটা জানোয়ার মারছি। এখন যদি আমি ফাঁসিত লটকি যাই, আমার কুনু দুখ নাই, কুনু দুখ নাই, কুনু দুখ নাই। আমার ফুড়ির আত্মা এখন শান্তি পাইব। ভাই গো, তুই আমারে মাফ করে দে।